আর কইস না রে বাবা, করকরা 1000 টেকি লুট, গুলাম বাইচ্চায় গেরাস্তি ধরিয়া ফেরাস্তি মারি ফালাই দিছে। বালা করছি পারছি। এই, মুখ বন্ধ কর। খরাপ কি আনো? ওবা, টেকা কেনে ফাড়লো ইগে? আর কইস না রে বাবা, আমি আমার নানির অইতা বাইরা মনর মাঝে বইয়া আর এক টেনশন আছি। আমি কালকে নানি 1000 টেকি লুট লইয়া রে বাবা নাওয়াত লামি গেছলাম আর ভিজি গেছে। অখান আমি হুকাইছলাম, এ গুলাম বাইচ্চায় তার মার লগে দরবার করিয়া নানি আমার 1000 টেকা লুট ফাড়ি ফালাই দিছে। ইয়া পাক রব্বুল আলামিন, ইয়া কইছ বা? কয়েক নাই বা, আমি আফজল বাবার নাম মুন্তাজ। দূর বেটা এবরা। হুন, তুই তোর বাবার টেকা ফাড়লে কেনে? আর কইও না, আমি মাইজির লগে দরবার করে, আমারে ভাত দিলে সালাম দিন না, সালাম দিলে ভাত দিন না। এর মাঝে তাইন কুর্সি বেটিন্তর লাখান, যেন কুটনি বুড়ি, ওটা লাখান খালি মানে বইয়া বইয়া খালি কুনাইরা, কুনাইরা, ওটা করি ফেরাত্তি ফাড়লিছি। আর ফেরাত্তি কইস না, নাইলে ইটা মারি তোর মাথার একবারে তুলি নিমুগি গুলাম বাইচ্চা। আর কইস না রে মনা, 1000টা টেকা বুঝছস নি নাই, একবারে আমার ধন দৌলত কুন্তাও নাই, টাটা পড়ি গেছে। হো, শামসুল হাজি আমারে 1000টা টেকা দিছে, 3 দিন করে করে আটতে আটতে 1000টা টেকা লইছি, আমার ফাড়ি ফালাইছে। অখন তো রে বা ফুয়ায় ফাড়িলছে, বুঝছো নি? অখন আর কিতা করবা? এক কাম করো, টেকা অখান ছালানির ব্যবস্থা করো। অউ যে সুপার গ্লু আছে নি, সুপার গ্লু লাগাই দেও, ভাই ফাড়ছে, ভাই দি চলি যিবো নি। মনাই রে বা, ইলা ফাড়ছে না, এমনে এমনে ফাড়ি ফালাই দিছে। ইনো সিলাই লাগবো 32টা। আর ই 32 সিলাই আলা টেকা লইয়া যদি যাই না রে দোকানো, বাদে ফাড়া ছিড়ার মামলা অইযিবো। কুন্তা দিত না, কুনু গিয়ে মাইর খাবাইবো বেটা। তে আর কিতা করবা রে বা, টেকার আশা ছাড়ি দেও, বুঝছো নি? টেকা যেহেতু ফুয়ায় ফাড়ি ফালাইছে, অখন তো আর কিচ্ছু করার নাই। যাও ফুয়া লইয়া বাড়িত, মাইর ধর করিও না। ওই, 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 বাবা, টেকার আশা ছাড়ি দেও, আরে বলটারে গুপাইলাম না, অখন মাথা ফাড়লি ভাই। আরে ফুয়া মনে করি মাফ করি দিলা রে বা। আরে আল্লাহ, 170 দিবা রে ভাই, ফুয়ায় তো পারছি না। কিতা দিবা আল্লাহ? 170 দিবা। মনাই রে, তুই ওর আমি চোখ মুজি ওকে মারি, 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 বাচ্চা তুই না রে। ও, কিতা করলা? ইয়াল্লা। আল্লাহ বাবা, দম গেছে কিতা? ইয়াল্লা, দম কুন বায়দি গেছে বেটা বে? ওই দেখো, পাও এ বকরা, পাও দি দম গেছে কি বারো গিয়া? ও, কিতা কইছ বে? কত মানষর দম চউখে দি যাইতে দেখছি, মুখে দি যাইতে দেখছি, ইগুর পাওয়ে দি গেল কিলা? জীবনে হুনলাম না পাওয়ে দি দম যাইতে। ও বাবা, আর মাতিয়া লাভ নাই, আর মাতিয়া লাভ নাই। তুমি অখন মার্ডার মামলার আসামি অই গেছো। ও আফজল রে, অখন কিতা করা যায়? বাবার এমনে পুলিশ দেখলে ডর করে, অ্যাম্বুলেন্সর ডাক হুনলেও বাবা গিয়া চকির তলে হামায়। নিচে বাপরে উঠে, নিচে বালা হালা লাগবে। এ বেটা, ই দৌড়িয়া বারাইলে কেনে? ও দিন পাও দি দম গেছে, পুলিশ আইলে ধরা খাইলিবা, আমার পাও লামাই যায়। কইতে পারতো না, পাও দি গেছে না, মুখে দি কইবা কম্বলে দি গেছে। সব সখীরে পার করিতে নেব আনা আনা, তোমার বেলা নেব সখী, তোমার কানের সোনা সখী গো। ওই আমি প্রেমের ঘাটের মাঝি, তোমার কাছে পয়সা নেব না। ও সুজন সখী গো, তোমার কাছে পয়সা নেব না। হুনো মতই ভাই, সামনের থাকি হরি যাও, বেড়াছেড়া করবা, আমার থাকি খারাপ কুনুগু অইতো নায়। না, না, বেড়াছেড়া করাম না, কলস ভররা নি। আচ্ছা, আচ্ছা, আচ্ছা। ও হুনো মা, চউখো কিতা ঠাটা পড়ি গেছে নি? কলস ভরিয়া নিরাম না অন্য কুনতা নিরাম, দেখো না নি? আহা, অত টেঙ্গা টেঙ্গা মাতো কেনে? একটু রস রস লাগাইয়া মিঠা মিঠা মাততে পারো না নি আমার লগে? জি না, আমি টেঙ্গা, অতার লাগি টেঙ্গা টেঙ্গা মাতি। জি না, টেঙ্গা টেঙ্গার মাঝেও কিন্তু মিষ্টি মিষ্টি ভালোবাসা থাকি যায়, ইটার নাম অইলো টেঙ্গা ভালোবাসা। হুনো মতই ভাই, আমি অইলাম আরেক বেটার বউ, দুনিয়াত অত ফুরিন থইয়া আমার পিছে কেনে লাগছো? তুমারে আমার ভাল লাগে, এরলাগি তুমার কান্দাত আই, বুঝছো নি? দুনিয়ার কত ফুরিন আছইন, হেরারে আমার ভাল লাগে না, তুমারে আমার পছন্দ লাগে। তুমার পছন্দর গুষ্টি মারি, চউখর সামনে থাকি হরি যাও। আমি যাইতাম নায়, তুমার লগ অত সহজে আমি ছাড়তাম নায়। হুনো মিয়া, আমার জামাই বিদেশ থাকে, আমার বাউরে যদি ইতা হুনে, তুমারে আস্তা রাখবো নি। হুনউক না, লাই কিতা অইলো? হুনলে অসুবিধা আছে নি? হুনো পাগলের মাত। ও মিয়া, তুমি যদি অত আমারে বালা পাও, তে আমার বিয়ার আগে প্রস্তাব দিলা না কেনে? ই বিয়ার প্রস্তাব লইয়া যাওয়ার মতন আর সুযোগ পাইলাম নি। যেদিন ওই বিয়ার প্রস্তাবটা লইয়া যাইতাম, ওদিন হুনি মনার ভাইর লগে তুমার বিয়া। আর আমি এমন এক বোকা, হ্যাঁ, যে সেন্টারো বিয়া খাওয়াত গেছি, অউ সেন্টারো কার বিয়া খাইলাম? তুমার বিয়া আর মনার ভাইর বিয়া। ও সোনার মাই গো, হাসানি। তে এক কাজ করো, অনো বইয়া বইয়া বিরহের গান গাও, আর বিষ না খাইয়া আমরার পুকুরির পানি খাও। হ্যাঁ? চলে যায় সুখের পাখি, চলে যায়। ও ভাই, এ কাজলি, কাজলি রুশিয়া বারো বা। রুশিয়া বারো, গুলাম বাচ্চা। এরে, কিতা অইছে গো রে, বান্দা কেনে? কোনো মাত না। এরে, ও তুমি পাগল অই গেছো নি? আমার ফুয়ারে বানলায়, আইয়া অখন আমারে মাররায়। বেশি মাতিস না, আমি খুনি বে। হ্যাঁ? আমি খুনি। আমি খুনি, খালি অগুর কারণে। মার্ডার করতে আমারে উল্টা বাঁচাইলার বেটা। মাতিস না, মাতিস না, আমার ঘরর খাইয়া বেকার, বেকার, বেকার এক পাটা অইছে, বেকার এক পাটা অইছে। যা রে, যা, মারিও না, আমি মার্ডার মামলার আসামি। আমি মারছি নি, তুমি মারো। এরে, তুমি তো কিতা মাতো, কারে মার্ডার করি আইছো? আর কারে? বেটায় নি আমারে ইটর আতলে দৌড়ে লইয়া যায় রে নানি। বাদে আমারে মারিতে লাগি মনে হয় মারি লাইছইন। ইগুর পাওদি দম গেছে। কুনবায় দম গেছে? পাওদি। পাওদি, নানি গো, জ্বর বললা, সাক্ষী আমার ঘরো। এ আমারে ফাঁসাইয়া দিব, অখন জেলো নিয়া ফাঁসি গো, গুলাম বাচ্চা গো, আমি জানি না। কাজলি, খেয়াল রাখিস, পিছে দিনি পুলিশ আয়। এরে, ই কি জ্বালাত পড়লাম? হাছাউ মনে হয় মরি গেছে নি। তে কিতা কই, ইঙ্গা হেন্ডে বেরোচর ফুরি শেষ, মন্তাজ আলীর বংশর মাঝে কুনু গেজেল দেখছি না। ও অখন বুড়া বয়সে আমায় মুই একমাত্র ও কপাতর ফুয়ার কারণে। ই আমি কইছি না আমারে মারতায়। আমার নাইকল কুনটা আর মনাইর নাইকল কুনটা তুমি চিনো না। চোখ মুজিয়া তাইন মারছইন ইট দি, ও আটে জুমা করিয়া। আর ননকে মারছি না নি, ইটর বাড়ি খাইয়া না নি, ওলা। ও লাগে মারছি, পাওদি দম গেছে। ইয়াল্লা, পাওয়ে দি না, গেছে কম্বলে দি দম। না, বাবা, ওটা পাও করে দিছে। পুলিশ বে। ইয়াল্লা, পুলিশ, লা, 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 আমি নাই, আমি নাই, আমি নাই। ইয়াল্লা, আরে তোমারে কইছি নি পুলিশ? কে? যদি মরিয়া থাকে, মার্ডার কেসর আসামি তো তা পুলিশে তুকাই আইবো তোমারে। আমি মারছি না, হ্যাঁ? আমি মারছি না। ও, ও, আমি মারছি। ইগুরে মারিও না, বুঝছো নি? মাইর খাইয়া বাদে তোমার কথা কইবো, তুমি মনাইরে মারিলিছো। না, না, ও বুঝ কইও না রে, ফুত, বুঝছো নি? কইতো কিতার লাগি, কইও না নি, কি যে ফালাইয়া মারিলিছে, লাত মারি ফালাইয়া। ওই, আমি কইতাম লাত মারি ফালাইছে, তো পুলিশে কইতো কিলা মারছে, কইকে মারছে। ও, তো পুলিশ আনবে। ইয়াল্লা, পুলিশ কই, লা, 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 জলদি বান। মাঝে কুলো। ফুল জলদি। ফুল। ডরা, তুই আবার যাই, কি মাইর করবার লাগি মানষর লগে। দেখছো নি, ও? যা, বেরো যা। আরো টেকা তাহলে আরো ফেরত দিব। দিল না বালা কিছু। খরাফর জাতক, খরাফর জাতক লেহি, ইটার আতলা দি আমার মাথা এড়াই ফেলাইছে। আমি ইটাত নাই, আমি বাড়িত গিয়াও দা লইয়া সেদাই দিব, দেখবা। তোমার দা লইয়া যাওয়া লাগতো নায়। আমি দেখমু গাঁওত মানুষ আছইন নি, যদি বিচার পাই না, তে আমি মামলা ওরে করমু। ব্যাপার। ভাবি, কিতা অইছে বাইরে বুঝলাম না। আর মাতরায় নি ভাই। হুনো, অনো মন্তাজ বেটায়, মন্তাজ বেটার ফুয়ারে বারে রাব জল দে, বুঝছো নি ভাই? আমি কিতা কইতাম আর কিতা মাততাম, আমি গেলাম মাইরটা ভাঙ্গাইয়া দোয়াত, কই বেটায় বেটার ফুয়ারে যে বাটে ইটর আতলা লইছে, বুঝছো নি, মাথা উতাই রাই দিব। অখন আমি মাঝখানো গিয়া ধরলাম করি, বুঝছো নি মেম্বার? বেটায় পারে নি আমার মাথাত বুয়াইতো ইটর আতলা খান্তা। এবলা বুঝউক্কা মেম্বার ভাইসাব, জানইন নি তার কয়টা সিলাই লাগছে? সাতটা সিলাই দিয়া আইছি। সাতটা সিলাই, বুঝছো নি? সাতটা সিলাই দিছি। এবলা যদি আমার জামাইর কুন্তা অইতো, আমি কিন্তু তারে ছাইড়া কইতা কইতাম না, আমি কিন্তু মামলা দিমু। তোর বেদিশার ফুড়ি কুন্তা অইতো কিতা? ডাক্তরে উঠি আমারে কইছে কি জানো নি? কইছে যে কুনু সময় চিঠি যাইতো কি পারে? আমি অখনো বিয়া শাদি করছি, বাচ্চা কাচ্চা পাইছি না। আমার ভাই গেছে বিদেশ, উনি দেশো আছে, দাইলিবো, চাকাইলিবো, বুঝছো নি? আমি কুনু মানষর আলিত নায়, ফলিত নায়, অউ যে টাটা বালাইলা, তারা আমার মগজ মারি যা। এর লাগি তুমারে কইছি, এর লাগি তুমারে কইছি, যদি ইতায় মাইর করইন, ইতার কান্তা কাছে যাইতায় না, কেনে গেছলায়? ও বান্দি, আমি তো গেছি না, বান্দি, আমি গেছি না, তারা বাপে ফুয়ায় কেনে মাইর করইন, অতা লাগি গেছি দেখো। মরো, মরো, কুনু মাইর কইরা না করছি যাইতায় না। অখন কি অবস্থা অইছে তুমার? ইয়া আল্লাহ, ইয়া আল্লাহ, ভাবি তুমি মাতিও না। ও মনাই, তুমি গেলায় রে ভাই মাইর ভাঙ্গানিত, ই তুমারে বেটায় মারলো কিলা? ও তো মারলো কিলা না বার, বেটা বেটার ফুয়ার মাথাত মারতো আছিল, উঠিয়া কয় মনাই চউখ বুজিয়া মারি দিয়া রে কিন্তু। তাস করি মারিছে মেম্বার, আমি তো অজ্ঞান আছলাম, আমি স্মৃতিশক্তি নাই, বুঝছো নি? আমারে আনি অউ তেরাবালির ফুয়ায় ভাইয়া আমার বউরে ফোন দিয়া নিছে, নিয়া মেডিকেল থাকি আমারে দেখাইয়া লইয়া আইছে। কত বড় কাম করছে। মেম্বার, মগজ বার অই গেছে, মগজ বার অই গেছে, বুঝছো নি? অউ অখানো মারছে, অখানো সাত, ওলা এড়াই ফালাইছে আমার মাথা। মেম্বার ভাইসাব, কিতা কইতাম আপনারে? আপনে যদি দেখতা না নি, নিজেও ডরাইলা নে, আমিও ডরাই গেছি। মেম্বার ভাইসাব, বেসেত কইরা আবার ডাক্তরে তানের সিলাই দিতো পারছে না, খালি চিক আর চিক দিছইন। আমি তো আসমানে জমিনে চিক দিছি, মেম্বার। আমার বালা মাথা টাটা বালাইছে মন্তাজ আলী, আমি বাড়ি, আস্তে গো, আস্তে। আমি বাড়িত যাইমু, গিয়া ভাইরে কইমু, কইমু তুই টেকা চা। আমার ভাইরে কইমু টেকা চার তো বিদেশ থাকি, আমি ডাইরেক্ট যাইমু মামলা। এই মামলা যাইমু। তুমি চিল্লাইতায় না, চিল্লাইলে জ্ঞান যাইবো গি। ওই মামলা যাইমু গিয়া। আচ্ছা, আমার কথাখান হুনো। তুমি চিল্লাইও না, যেহেতু তুমার ইখান এড়াই জখম বেশি, তুমি ঠান্ডা মাথায়, আমরা যেহেতু এলাকার মেম্বার আছি, আমরারে একবার দেখবার সুযোগ দিতে অইবো। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, মনাই ভাই, কি করবো ভাই তুমার মাথা ফাটাইতে খালি কও, নাম কও, তার নাম ঠিকানা দিলাও, দেও। আর কেগু বে, কই থাকি তুই এ নাজিল অইছস? মন্তাজে, মন্তাজে তার ডেকা বানতে পারছে না, মারিছে আমারে। হ্যাঁ, কিতা কইলে? মন্তাজে? ও। আর মন্তাজের ফুয়ায় নি? আজকু তার একদিন গিয়া আমার একদিন। আচ্ছা, আমার কথা হুনো, আপনে আত বলা লাগতো না। ইটা মেম্বার যেহেতু বিচার পড়ি গেছে গিয়া, ওটা দেখা দেবো, আপনে ওটা দেখা দেবো। তুমি আমার লগেও এক সময় যাইবা, লড়িও না বেশি। তে মেম্বার, আমি কিতা অখন মামলাত যাইতাম না? ও দেখছো নি মতইয়ে কিলান পিক আপ লইছে, খালি তুই মতইরে যেন কই, মতই যাগি। তে দেখবা বাপু আর একবারে উড়ি যাইবো, বুঝছো নি? কতবার আমি কইছি, ডাক্তারে কইছে, তুমি মাততায় না, মাততায় না, তবু মুখ আর ও বুয়াই, তে তুমি মাতো, তুমি মাতো, বুয়াই, তুমি মাতো। ও ভাইসাব, ভাইসাব, ও মতই ভাইসাব, তুমি মাতিও না, অখন রাগ কইরো না, মেম্বার সাবরে কইরাম, কারণ ডাক্তারে কইছে তাইন মাততাও না, তবুও তাইন চিল্লাইরা। এরে, আগে যখন ভাইসাবে কইরা যে তুমিতাইন আগে মাইর না কইরা, মামলা না কইরা, আগে তারা বইয়া সমাধান করতা, দেখো না কেনে, তুমিতাইন, তুমিও তুমার ভাইর লাখানি ভাই, বুঝছো নি? চিল্লাইয়া লইলিরায়। আচ্ছা, আচ্ছা, ঠিক আছে, মেম্বার, তুমি যেহেতু নিছো আনি দায়িত্ব, তাইলে দেখো, দেখো, যদি বিচার যদি সঠিক না পাই, আমি কিন্তু মামলা দিব যে শিওর। ও দেখো, দেখছো নি? যে চিল্লাইতাম না, চিল্লাইতাম না, চিল্লাইতাম না। ও মাই গো, জিলকার, ও বান্দি, তুমি আর ও দেখছো নি? জি, জি, আল্লাহ, মেম্বার, বুঝছো নি? ওলা, ব্রেন যাইবোগি, স্মৃতি যাইবোগি, বাংলা ছায়াছবি। মাতিস না বে, বাংলা ছায়াছবি দেখছো আর নি? আস্তা স্মৃতি যায়গি নায়কর, বাদে লাস্টর দৃশ্য দানি উষ্টা খাইয়া স্মৃতি আয়। ওলা যাইবোগি। মনে কর আমার মাথা ফাটাইলিতাম, মুখ কান কাটো, মুখ কাটো। ও মা। আস্তে, আস্তে। আচ্ছা, বুয়াই আস্তে মাতরাম না, বুয়াই মাতরাম না। ও ভাবি, মাতবার দিও না গো। ইটা এমনু খাইছে, আর এর মাঝে সিলাই রোগ সমস্যা করিলিবো, বুঝছো নি? বেইন ইফট গেলে সমস্যা আছে। এক কাম করো, ঘরো লইয়া যাও নিয়া ঠান্ডা সুন্দর করি যেছা খাবাও জুস উস। আর আমি একবার মন্তাজ চাচার বাড়ি থাকি ঘুরি আই, আইয়া দেখি তুমারে জানাইরাম। ও মেম্বার, চলো আমার লগে চলো। এখন না পরে? জি না, পরে গেলে অইতো নায়। মনাই কিন্তু আমার গুষ্টির ভাই, রক্তে রক্তে এক আমরা, তুমি দেখা ওই বাইরে রে বাবা, তুমি লেজি করিও না, তুমি অখনো যাওগি। যাও। দেখো বেটায় তুমারে কুন সমাধান দে। আমি মাতরাম না বে, মাততে দে তুরা। এরে ভাবি, আমার কথা হুনো, আপনে তানরে লইয়া গিয়া রেস্ট করউক্কা, আর আমি এনরে লইয়া ডাইরেক্ট অখন মন্তাজ চাচার বাড়ি যাইরাম। জি, আচ্ছা, আচ্ছা। কেনে মারলা তাইন, ইটার আমি উপযুক্ত একটা বিচার করমু। আমার লগে চলো। আমার লগে চলো। দেখছো নি? দেখছো নি, মতই কিতা করছে, দেখছো নি? দেখছো নি? মতই করছে কিতা? মতরে যেন খালি যেন কইলে উষ্টিয়া মারি ফেলাই দিবো। উষ্টিয়া মারি ফেলাই দিবো, বুঝছো নি? তুমি তো বাইরো গেছো না, যে মতই গো উষ্টাইয়া মারছো। সিমসিমে বেদনা করে, সাবানা মাতাইস না, সিমসিমে বেদনা করে, মাথা মুখ দিয়ে মারি। ইয়া মালিক, জানোর মাঝে খালি অশান্তি করে, অশান্তি করে। হ্যাঁ? ইন্না লিল্লাহি ওয়া ইন্না, হ্যাঁ? ও আফজল, আফজল রে। এ ভাই, হাসান মাইকে কিতা কয় উজ্জ্বল? এ কিতা করছে বে? দেখছান মনাইর কথা করনি? এ, তুমি কিতা কররা এখানে? উবা গউনি। না বা, মোস্তফার গু আলাউদ্দিন মরছে বা। ইয়া আল্লাহ, আল্লাহ, বাঁচাইছেন রে। আল্লাহর, আল্লাহর জান খান বাঁচাইছে, কে বাঁচাইলি বা? না, বাঁচিছে নি, ওখান তা খবর লইয়া আর তা খান গিয়া। ও, ফুলো, ফুলো। দেখো যাই। ও দেখো, তুমার কথা কর নি না, মনাইর কথা কর, খের কথাও কর না। তুমি খালি ডরাইয়া, ওনা আগি দিরা, কাপড় চোপড় নষ্ট করি দিরা। ইয়া আল্লাহ, বাবা, ডরে দেখা যায় মরিও দিরা। এটা আমার কথাও ন। যদি নানি, উনি নানি মনাই মরি গেছে। আর কেউ আয়ান্ডা বাড়ি নানি। আইলে কই মনাইর লগে আমরা এক বছরর মধ্যেও দেখা অইছে না। দূর কপা চত্বর ফুয়া, ইতা অখন কি জ্বালা বুঝাইলা না, খাইছে কদি আলু না, যুগ পাল্টিছে। লাস্টে কম্পিউটারো বিচার অই দিবে রে, বুঝলা নি? ইতা মিকারি করিয়া ডাক্তারে বার করি লিবো, কিগিয়ে মারছে, কিগিয়ে ছইছে, মাই গো মাই। ডাক্তারর লগে দুই নম্বরি করা যায় না, লগে তো আর পুলিশ থাকে। এরে, এক কাম করো, তুমি যখন ডরাইরা নানি, পুলিশ পুলিশ কররা, তো তুমি আমার ফুয়া গুতারে লইয়া আমার বাপর বাড়ি যাও। ও চুরকুম্পুর নি না রে, চিন্না, তোর বাপর বাড়ি আর টানা একবারে কান্দাত যদি না, আর সকাল গেল আর আইব নিয়া, দেরি বাতি। মন্তাজ চাচা বাড়িত নি বা? ও মন্তাজ চাচা, বাড়িত নি তুমি? চাচি নি গো? ও বাবা। মন্তাজ চাচা কই? ও, তাইন তো অনো আছলা, কই গেছইন জানি বারইয়া। ও মেম্বার, বেটির মুখে চাইয়া দেখরা নি? ও বেটি, বেটা কই? কাম বাট্টি করি বেটা বার করলো নি? ও, বেটা গেলা কই গো? ও বাবা রে, পুলিশ উলিশ নি লগে? কিওর পুলিশ বেটি? ও বেটি, পুলিশ কিতার লাগি থাকতো? এ, কাজলি, এই। মাতিয়া বাঁচাইস না, মাতিয়া মেম্বার নি। ও, ও তো দেখি তুমার বেটা ঘরো। জানো, জানো, আচ্ছা, নি খাইছে রে ও বাবা। বেটি, চাচি না করলা এখানে বেটা ঘরো থইয়া? না, আমার বউরে কইছে, কইছে রে বা, পুলিশ কিতার লাগি দেখলে খালি গুটা খালি অত অত করে, খালি বৈশাল দেয়, বুঝা যায়, আর চাচলে পুলিশ। ও, মুখখান বন্ধ করো। মাইজি, তুমি আমার মাত আরম্ভ করছো, মাতিয়া বাবারে বাঁচাই লিবা। ও মেম্বার সাব, তারা খালি পুলিশ পুলিশ কিতা করে, একটু জিকাও না কেনে? ও, বুঝলাম না, ও মন্তাজ চাচা, খালি পুলিশ পুলিশ কও, বিষয় কিতা? না বেটা, আফজলর নানা এক পুলিশর গেছে পাইতা টেকা 500, ইগে 17 বছর বাদে পাইছে বেতন নানি, ও টেকা 500 লইয়া আর ও খালি টেকার পুলিশ নি, পুলিশ নি। এ রে, কিতা কও পুলিশ? আন্তাজি মাত খান মাতরা, হ্যাঁ? ও নুনু, দেখরা নি? নুনু রো, ইয়ো নানি পুলিশ নানি মুনি। ও আফজল, তোর বাপে ইতা কিতা কয়? মাইজি মুখখান বন্ধ করে, মুখখান বন্ধ করে, বাবা, বন্ধ করো, পাইতো না নি, পাইতো না নি, পাইতো তো। ধুর মিয়া। ইয়াল্লা, কাজলি, আমি মনে হয় মারছি না, তুই জবাব দে, আমি মারছি না। দেখি, ও ভাই দিয়া, লুকাইও না, ও না। কাকু, ও ভাই, ও কাকু, ও ভাই। ঘটনা হইছে রে পুত, আমি নানি মারছি না, আমি মারছি না রে পুত, পুলিশ ডরাই রে পুত। অগুরে আমার হাত লাগিয়া গিয়া অগু মারি গে। ও কাকু, কারে মারছে বা? মনাই মরছে নানি? ও বা, খাড়াও, মনাই মরছে না, তুমি ইট দি ইটা মারছিলা। ওই ও। সাতটা সিলাই। বর্তমানে বাড়িত হে আছে। বাড়িত আছে নি? আল্লাহু আকবার, আল্লায় বাঁচাইছইন রে বাবা রে। আমি আরো কইতে বাটে পাও তুলছি, মনে কয় পাও এদি দম গেছে গি। অখন তো দেখা যায় মরছে না, তে মারছি বালা করছি, মারছি বালা করছি, পাওয়ার আছে বে মন্তাজ আলীর, কিতা মনে করলে তুই, আ? জি না, তারে তুমি মারছো কইয়া নানি, সাতটা সিলাই তার মাথাত, বুঝছো নি? আমারে তারা কইছে ওগু দেখিয়া দিবার লাগি, অখন তুমারে নিতাম আইছে দেখিয়া দিবার লাগি, কিতা কবা? অয়, ও ভাইজান, তুমি যদি আপোষ করো না, এ মামলাত যাইবোগি। তারে বহুত খাজমিতি করি আমরা আটকাইছি। ইয়া আল্লাহ, তে আরো খানতা গিয়া শেষ করো গি। শেষ তো করতাম বে, কিতা গুড়ার গুটি নানি, আমি নিজেও কিতা কইতাম পারতাম না, ও মেম্বার। না বাবা, যাও, যাও, ওখান গিয়া শেষ করে, আমি যাইতাম না। মাতিস না, মাতিস বললা, মাতিস না, তুই এই লাগি অকলতার কারিগর, ও বা মেম্বার। মামলা টামলা বড় ডরাই রে বা পুতে রে, তুমি একটা আমার ফুয়ার লাখান নানি, আমার ফুয়ার লাখান তুমি একটা নানি, তুমি এখানটা শেষ করি দিলা দরকার, দাদা, 17 বার কানো ধরিলিমু নে, পাও ধরিলিমু, তার বাদে দিলাও শেষ করি রে পুত। আরে বাবা, ইটা কানো ধরার বিষয় না। তুমি যে ইট দি মারছো, তার আস্তা মাথাটা ফাটি গেছে গিয়া। তুমি আমার লগে চলো, গেলে অনো দেখমু কিতা দি শেষ করা যায়। না রে পুত, আমি যাওরা নায়, যে মনাই, তার সাতটা সিলাই লাগছে, আমারে তিন চাটা 21টা লাগাইবো। আমি রে বাবা ডরাইয়া আল্লাহর ওয়াস্তে একটা ডিম মানছি রে পুত, মসজিদো দিমু শুক্রবারে। ও হুনো, আসান খা এখান কইলিলা, মুরগির ডিম এখান দিলাইবা মসজিদো মানিলিছুন। মুরগিয়ে ডিম পারে নি? আল্লাহ, এন্ডা উড়া ডেমি, সামনে সাতটা পারতেও পারে। আমি মাতান মাতিতা হলে তো আগে আও গিয়া শেষ করি। এ, আইও যাইন দে করো। তুমি কিয়া শেষ করি দিলে, নাইলে কইয়া বুবার আটি ভাই, ও, যাও, ভাই, যাও, তুমি শেষ করি দিও। লাগা, লাগা। এ, কাকু। এই। বেটা। বাবা। হ্যাঁ? কিতা আরম্ভ করলা? এইটা না নি? আরে বাবা, ওরো। হ্যাঁ? বাবা, চাচা রে, তোমার শেষ করি দেই, আমরা লোককানটা দাও। বাবা, দরজা লাগাইয়া বই থাকলে বলি, শেষ করতাম না নি? তুমি মাতিও না, আমি কই মেম্বার রে, মেম্বার। আমার জামাই লাগাই নিতে বিচার আচার। তুমি বেটি তো বেটা, বেটা তো বেটি আর আল্লাহ রে বাবা, মেম্বার হচ্ছে যদি বিচার শেষ করতে বাপ মা নাই। ওই যে বাড়ি বন্ধ করো। তোমার বাপ মা নাই, এরা জীবনে জীবনে চেম্বরে। আচ্ছা, মনে হয় মরছে না, মনে হয় বাঁচি আছে। তোর বেটি বাঁচতো না, তুই আউকালি বেটি। তোর জামাই আউকালি বেটি। এ রে। ও কান্দি, দেখ, দেখ, গেছে গিন্নি, গেছে গিন্নি। উবা, রাখো, রাখো, দেখি। দেখা যায় তো নাই এনো, গেছে। নাই, নি, যা, না, না, না। যে মেম্বার, এমন মেম্বার, বিচারও করতে পারে না, মানুষের বাড়িতে। ওই, ওই। যা, ওই যে স্যার। গেছে না নি? লাগা, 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 দরজা লাগা। ও সঞ্জনা, ও বাবু। সঞ্জনা। ও সঞ্জনা। ভিতরে ইনো না, কে কি দাবার তাই? বাস, তাই মিটিং করো, কাম করে। অস্তে আচ্ছা, খেয়াল করো, আটো। ইয়াল্লা, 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 মাথায় রাইখ, মাথায় রাইখ। আল্লাহ। উফ, দেখি চাই। বই। আস্তে আস্তে। সঞ্জনারে ডাকি ডাকি ঘরর ভিতরে আইলাম। কই, তাইর দিকে খবরও নাই। ডাক দাও। ও সঞ্জনা। ওরা ঘরো মাতে। সঞ্জনা। জি, ভাবি। ভাবি, ভাইসাবর মাথাত কিতা অইছে? বল গো। বও, বও। ও, ওই আমার ভাইয়ে যদি ফোন দে, কইও না বাইরে যে মাথা উঠে এড়িয়ে গেছে। বুঝছো নি? ভাবি, ভাইসাবর মাথাত কিতা অইলো? আর ভাইসাবরে কে মারলো? ইয়াল্লা গো বইন, কইয়া লাভ নাই। অউ যে ফোন পাইয়া ভাবি দৌড়িয়া গেছলাম নানি, গিয়া দেখি তুমার ভাইসাব রাস্তাত। একবারে গিয়া বুদ্ধি নাই। বাদে দৌড়িয়া লইয়া গেলাম হসপিটাল, গিয়া নানি সাতটা সিলাই দেওয়াইয়া আনছি। এখনো ঔষধর বাকি রইছে। তে আর ঔষধ আনলা না কেনে ভাবি? ঔষধ আনতাম কিতা দি গো বইন? আমি কিতা টেকা লইয়া বার অইছি নি? হ্যাঁ। ফোন পাইয়াও তো দৌড়িয়া গেলাম। আল্লাহ। ও দেখো। এরে হুনো। ঔষধ আনাত তুমি যাইবায় গি, বুঝছো নি? ঔষধ আনাত যাইবায় গি, আর এক কাম করিও, কত রক্ত গেছে গো, বারইয়া জীবন জিন্দেগি আমার রক্ত ইলান গেছে না। আমার মাথাত কি বাটে মারছে, বুঝছো নি? এক কাম করিও, আমার লাগি আর থুড়া আঙ্গুর আনিও। আঙ্গুর আপেল আনতাম। ওই, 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 ওই। আঙ্গুর নে। আল্লাহর ওয়াস্তে দুইখান টুট অফ করো, অফ করো। ওই, অফ করছি, অফ করছি, ওই। আমার ভাইয়ে যদি ফোন দেয় তোমারে, বুঝছো নি? আমার ভাইয়ে যদি, ও মাই গো, মাই। আমি কইছি আমারে, আমার ঘুম মাথাত তুলিস না। আমার ভাইয়ে যদি গোপন ফোন দে, টুটেলে কইস না। তাইলে বিদেশর মাটিত চাটিয়া মরি যিবো আমার ভাই, দেশো আইবো, ভাগো লইয়া আইও, মাথা করি দিব গো, বই। কইতো না, আচ্ছা, আচ্ছা, কইতো না। কইতাম না। ও ভাইসাব, আপনারে মারলো কে? আর কইয়া লাভ নাই গো, বই। তুই হুন তোর বাইরে গেছতো নি, আমি ঔষধ আনতে অইবো গিয়া। দেখ, চিল্লানি নমুনা। ও যে বেদনা, বেদনা কেনে করতো না? মুখ কাটেন না মানুষটায়, মুখ কাটলা না, সারা পথ চিল্লাই, সারা পথ চিল্লাই। সাদে চিল্লাইরাম নি, সাদে চিল্লাইরাম নি, মাথার মাঝে সিমসিমাই বেদনা করে, জিলকার ফাত্তাতি করে, বুঝছস নি? এই, শাবানা, তোরে যে কইছিলাম সেনেফ মারতে, আমার মাথা যখন এরাইল আছিল, সেনেফ মারছস নি, ও সেনেফটা আবার বার করছাই, ওগুদি মামলা দিতে অইবো কিন্তু। হউ দে, আমারে কইরা সেনেফ। আমি যে গো বইন ছবি তুলতাম তাই, ই অবস্থায় আমি আছলাম নি। বইন গো, তুই যদি দেখতে গো সানজানা, তুই পাগল অই গেলে না। আমার হুশ বুদ্ধি জাগাত আছিল না গো বইন। আমি একবারে পাগল অবস্থায় যে কতখান জাগা গো বইন, একবারে অই গেছে মাথা। বুঝছো নি, ডাক্তারে কত কষ্ট করি সিলাই দিছে অজ্ঞান বানাইয়া। ও ভাবি, ভাইসাবরে মারলো কে তে? মারলো কে? ও দেখ, তুই কবার জিকাইছস, ইখান আমার মাথা তো থাকে না, এই মানুষটা মানে পাগল বানাইলা। ঠান্ডা হবে। মন্তাজ বেটায়, মন্তাজ বেটায় মারছে, মন্তাজ বেটায়। ও যে বেটার রোগ হয় এগু, তারা বাপ মাইর করে। তুমি কেনে গেছো মাঝখান তো দিন হিরাইতা, তাই হিরাইত গিয়া না নি, বেটায় চোখ মুজা বলে দিছে বাড়ি। আল্লাহ বাঁচাইছইন গো ভাবি, বড় কুন্তা অইছে না। ইয়াল্লা রে গো বইন, কিতা মাতস, বড় কিচ্ছু অইছে না। তুই যদি তখন দেখতে না রে বাচ্চা, ডাক্তারে আমি ওনার কইতে গেলে ঠেলা মারি মগজ হারাই দিতে পারতাম। মগজ বার অই গেছে, ইটর আদলা দিও মারছে গো। শেষ। ও মাই। ও শেষ। ও দে, ও দে, ও দে। বইন গো বইন, আমি গিয়া ওষুধ লই আই, দেখ মানুষর অবস্থা। কত বার কইছি বলে, আমার কাছে চিল্লাইও না। ও বইন, আমি যাইরাম গি। আচ্ছা। টেকাটা লইয়া আমি রুশে যাইরাম, ঔষধ আনতাম। মানে, তুই এক কাম কর, উঠ, উঠ। তোর ভাইর লাগি জানি, এক গ্লাস দুধ। কিতা অইছে? এক গ্লাস দুধ তোমারে দিতাম। আচ্ছা, আচ্ছা, আচ্ছা। যাক, ঔষধ লইয়া আইও। কালা আঙ্গুর আনিস। কালা আঙ্গুর দাম বেশি অইলে কালা আঙ্গুর বা লালটা লইয়া আইস। আমি ভাই, যেটা মজা, ওটা লইয়া আইমু নে। আল্লাহর রাস্তায় মুখখান বন্ধ রাখ। মুখ বন্ধ আছে। ও বইন, তুই মাতাইস না। আরে, এক গ্লাস দুধ মনে করি আইনা দে। ও, কত খাইলে আনিস, বুঝছো, রক্ত অইবে, কত রক্ত গেছে। ও ভাইসাব, আর কুন্তা খাইতে নি? ও বইন, বইন গো, হুন, এক কাম করিস, দুধ না, আমারে আনি এক কাপ চা দিলাইস গো বইন। জি, জি। আমার ভাইয়ে ফোন দিছিল নি? জি, দিছিলাম। এই, ইতা কইস না গো বইন, না স্ট্রোক করি মরি যিবো। জি না, কইতাম। এই, যা গো বইন গো, বইন যা। হায় রে হায়, মন্তাজ রে, বেটা রে, বালাই করতলাম, ফুকর বন্ধ। হ্যাঁ, মাথা ধরাইছস, ইয়াল্লা, একজনই শক্তি পাইলে কিন্তু মন্তাজ বেটার মাথা এড়াইলাম আমি। মাথা এড়াইলাম আমি, সিমসিমে বেদনা করে, আব্বা, জিলকা, জিলকা। আমার কথা হুন মতো, তুই অখন যাগি, আর আমি মনাইরে রাইতে গিয়া কইমু নে, বুঝছস নি? জি না, জি না, জি না। ইতা নায় বউ, লেচু খাইয়া খাতা, দুইওজন একলগে গেছি নি? হ্যাঁ? গেছি তো, ঠিক আছে। তে এখন যাওয়া লাগবো মনাই মিয়ার বাড়ি, গিয়া দুইওজনে একলগে খবর কওয়া লাগবো। তুই যাগি বে পাগল, আমার একটা কাম জরুরি টাউনো। কাম দেখাইলে অইতো না, কাম দেখাইলে অইতো নায়। কাম দেখানিত গেলে কি এক মাসর মাঝে পাইতাম না? এখন আপনে আমার লগে চলউকা। কথা বুঝস না, আমি রাইতে গিয়া তারে সুন্দর করি বুঝাইলাম অনে, তুই অখন কইয়া যাগি। এখন তো চাইলে বুঝাইতা পারবা সুন্দর করি আপনে। এই, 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 তুই মেম্বার না আমি মেম্বার বে? জি না, মেম্বার তো আপনে, সঠিক মেম্বার আপনে। একটা বার যুদি ফিসকি যাইন মেম্বার সাব, আর তুকাইয়া মিলতো নায়। অতএব পাইছি চান্সে আপনারে ছাড়তাম নায় আমি, আমার লগে চলউকা। এই, আমার কথা হুন রে বা, তোরে যে কইছি টাউনো যাইতাম, সেন্টারর মাঝে বিয়া বে, বিয়াটা খাইয়া আইয়া আমি যাইমু নে। ইয়াল্লা, ইয়াল্লা, ও মেম্বার সাব, তুমি তো কুনু কামর মেম্বার নায়, এ? কুন বিবেকে দিল খাওয়া যে এটা আগে মিয়া? আগে যে মাইরে সমাধান করো, এরপরে খানি। ধুর, ও বড় এক বেদনায় আমার লাগাল পাইলিছে। মেম্বার সাব, হুমকি হামকি দিয়া বড় ভুল কররা, বড় ভুল কররা। ইলেকশনো খাড়াইবা না নি আগামীতে, ই 5 বছর তো চালাই যাইবা, আগামীতে খাড়াইবা নি? খাড়াইলে ভোট পাইতা নায়। আমি মতই কইলাম আপনারে, ভোট একটা পাইতা নায়। আমি খাড়া অইমু কি না তুই জানোস নি? খাড়া অইবা, লোভ একবার হামাই গেছে, খাড়া না অইয়া পারবা নি আপনে? এখন খাড়া অইমু যেনে, হ্যাঁ। আমার পারিবারিক তো কিছু দরকার আছে না নি? আমি যাইতাম না ইতাত? যাইতা কেনে আপনে? 5 বছর লাগি জিম্মি আপনে, আমরার টাইন জিম্মি, জনগণর টাইন। তুই যাইতে নায় নি কিয়াল? জি না, যাইতাম না। এক কাম কর, কউকা। আইও আরশ আলীর দোকানো, হ্যাঁ। বালা জুস উস খাওয়াইয়া দিমু। জি না, জুসে মরে খুশ করতা পারতা নায়, বুঝছইন নি? খাওয়াইবা যেলা কইছইন, কথা পাইবা নি? আয়। হ্যাঁ? আরশ আলীর সিফা গল্লিত একটা বানাইয়া দেওয়াইমু নে, আইও। যাও, আটো, আটো, যাও। ইতা যে সুন্দর খাইবে বড়ি। সুন্দর না? আচ্ছা, যাইতে নি, আল্লাহ পাকে জানি। ইয়া মালিক, ও না, আমার কাছে ডাকে না নি। ও মাইজি, বাবা, তো ডিম চুরি করে দিছে। আমার ফুয়া, তুই কুট্টির ভিতরে হামাই গেছত নি বে, ইয়াল্লা, অখন কুল। না, না, খুলতাম না। খুলিস না, ও মুরগি আশ্রয় দেখবে না, নাই করিলিবো, এ খাই ধরলি। বেমার অইবা, বিটে উঠে হামাই থাকছে ভিতরে। এ, বারো বে। বারইতাম কিতা লাই, আমরা পারতাম না লামতা। এ কাজলি, ওই যে তোর ফুয়া উগার তলর ভিতরে হামাই গেছে, বাকরা জান না। কুট্টির ভিতরে কিতা করে? ও আফজল, বারো বে। কেন উপরে দি গো মাইজি? ও, এ রে, ও আফজল আমার। ইয়া মালিক, ও বলকে খারাপ তো তোর ফুয়া রে। নাম, নাম, ইনো সসখানে গিয়া। আমি আরে কই উগার তলে, হবে না। ওই সে তো মারিও না, বাবু, তারা ফোন বাবা, ডিম চুরি করি আরছিলা অখন, আমি না দেখলে। দূর তুমি কিতা ডিম চুরি করি হামাইছলা নি? অখন ডিম কুনবায় পারতো আন টাইমে? তোর ফুয়া আমি মনে করছি, মনে কয় মুরগির কুট্টি হামাইয়া বই থাকছে কুট্টির ভিতরে। অখন দেখি, ও ইয়াল্লা, অত কপাচত রে। ফরিয়ানো পেটটা টাইলো নি। অইছে, তুমি আস্তা সকাল কই আইছলায়? আর মেম্বারে বিচারর ডেট ফালাইছে, সবে গিয়া বিচারো বইবো, তুমারও তুকাইয়া গেছে। ও মাইজি, আমারে তান দুসরা নানি। হ্যাঁ। আমি যদি উপরে না থাকতাম, তান ডিম চুরিত লাগি গেছলা। মতলবর লাগি ইয়া হামাইছো না, নাই নি, আস্তা দিন ধরি তুকানি অর। ওই যা, যা, না যা, আমি যাইতাম না রে সোনা, তুমি ডিম মারছো, আমি না। আমি তা যাইতাম, উঠতাম পারতাম না, ও কাজলি। কি বারে কইয়া গেছে বিচার? কার বাড়ি? আর কার বাড়ি? ও তো মনার বাড়িত বিচার বইছে, শুক্রবারে বিচার বইবো। আর তুমি যেন কাম বাড়াইয়া থইছো, নিশ্চিন্ত অইয়া অনো হনো ঘুরার ছই ছই টই টই করিয়া, অখন আইয়া মুরগির কুট্টিত হামাইরায়। তে তুই যাগি, বাইরাম বাইরাম না লাখান মাততে দে, তুই যাগি, আমি যাইতাম পারতাম না, না কইছি যাইমু। আমার মাথায় কাম করে না, কি কাম করলাম, খালি এই এমানর লাগি, এই বলকে খারাপ টাটার ফুয়ার লাগি, আজ এত বড় বদনামি, ইগুর মাথাত সাতটা সিলাই লাগছে। এ রে, আমারও দোষ না রে সোনা, ইনো আমার কুনু দোষ নাই, তুমার দোষ। কত সুন্দর আমরার ঘর দুয়ার আছে, অউ ঘর দুয়ারর নিজর সম্পত্তি খুয়াইয়া খাইতা দেন গেছইন গি আরেক বাড়ি, আরেক বেটার গেছে, লিল্লা খাইতা, ও লিল্লা টেকা চিল্লা। হুনো, তুমারে 100 দিন কইছি, মানষর বাড়িয়া বাড়িয়া গিয়া লিল্লা সবদা তুমি আনতায় না। তুমি চাইরায় নি মা ফুয়া দুনোটা মরতাম। তুমার কিতা কুনুবা আল্লায় কম দিছে নি? তোর বাপে খাবায় নি আমারে? আমার বাপে খাবাইতো কেনে? বাপর বাড়ি থাকি আনছত নি? বাপর তুলনা দেও। একদিন বাপর বাড়ি থাকি আনছত নি? বাপর বাড়ি তো আনছত নি? তুমার নাই নি? দেরি মাতিস না, আইজ 300 টেকা দিছি, আইজ দেরি মাতিস না। তুমার খাস আন্ডারে মনে মারি লইছো, আমার কুনু গুণ নাই। ফুয়া নাই, বউ নাই, আল্লাহর রাস্তে দেও। দূর যা। না কইলে তুমার মাইনষে, না কইলে মাইনষে লিল্লা দেয় নি? লিল্লা কুরকুনানোর। দেখছো? ই বেহায়া বেটার লগে মাইতা লাগে। বাবা, একবারে বাদ অই গেছইন রে বাবা, আয় ঘরো আয়। লিল্লা খাইতে খাইতে জিভে লাম্পা অই গেছে, ভাই, আয় ঘরো আয়। আইরা, আইরা। আরে বাবা, আয়, আর পারছি না তান লগে, আয়। না, আমি উঠে বই থাকি, আবার ডিম চুরিত আইবা, চুরি করে চুর। না, তেল করে করে তাম। না, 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 মেম্বার, মেম্বার। আর বিচারর দরকার নাই। ও মাই গো মাই, অলা বেদনা করের গিয়া, বুঝছো নি মেম্বার? আমি অউ যে মাতলাম ফোন, আমার ডাক্তরে ডাইরেক্ট নিষেধ দিছে, আমি মাততাম না, বুঝছো? অখন তো হাউকাইয়া মাতা লাগে রে বা মেম্বার, অখন কিতা করবো, কোথায় না মাতিয়া পারবো নি? না, আমার কাছে যেটা আছে, তারা যে কাম করছে আমার, বুঝছো নি? আমার মাথার যদি বাদে বড় করছে সমস্যা ধরে, বুঝছো নি? তে ই দায়ভার কে লইবো? অতার লাগি আমি কইরাম, আমি যাইগি মামলা। আমি তো কইলা থাকি জবরাম, তুমি না কইরা উঠিয়া। তুমি দেখিয়া দিবা, ও না তুমার কাছে দাঁড়িয়ে দিলাম। না, আমি আর বিচার মারতাম না। আমি বিচার মারতাম না, না। এই মামলা দিন, মামলা, রাখো গো। ইয়াল্লা, রাখো। ইয়াল্লা, ই কিতা অইছে তুমার? হ্যাঁ? আর কিতা অইতো? চিল্লাইয়া কেনে মাথাটা গরম কররা? আমার তো জানো কর, আমার লম্বা দা, ওই দা লইয়া গিয়া কুপাইতাম ওতারে। কুপাইতাম। কেনে, মেম্বার ভাইসাব তো গেলাই, না? মেম্বার ভাইসাবে গিয়া কিতা করতা? মেম্বার গেছে, ওই মেম্বারে উঠিয়া কইরা যে তারা বুলে বিচার উচার মানেন না। মন্তাজ বেটা আরো লম্বা লম্বা মাত কথা মাতে, বুঝছো নি? ভাবি, ভাইসাব ইলা চিল্লাইরা কেনে? ডাক্তারে আপনারে নিষেধ দিছে চিল্লাইতা না। ও বইন গো, ডাক্তারে তো নিষেধ দিছে চিল্লাইতাম না গো বইন, কিন্তু আমার তো না চিল্লাইয়া পারলাম না, বুঝছো? আমি না চিল্লাইয়া পারলাম না, এর সময়। বেবা, কিতা যে কইতাম ওতারে আর কিতা মাততাম, বাঁচাও। আমি এটুকু তুমারে কইলাম, তুমিও আমারে উঠিয়া কইলা, মেম্বার, তুমি তার ইতা মেম্বার সাব, ইতা তুমি তার কথা দরকার নাই। আপনার যাইগি মামলা, কিন্তু মেম্বারে নিলা বিচার করছি, অখন বুলে মন্তাজে বিচার মানে না। বিচার মানে না, এর লাগি কুনু সমস্যা নাই। তুমার মাথাটা আগে ঠিক অউক, পরে তুমি যেটা মনে লয় তুমার ওটা তুমি কইরো। এখন তুমি আল্লার ওয়াস্তে মুখ কান্তা অফ রাখো, নাইলে মাথাত যদি বারোটা বাজে, তুমি বুঝরায় নি, তুমি তো পাগল অইযিবায়, তুমি পাগল অইলে আমি কই যাইমু? সরকাতুন নেশা সাবানা, সরকাত লাগাই দিবো, আজকু কিবা কইতে মুখ কান্তা বন্ধ করিলাও। হাটিলা, তুমি যে উঠিয়া কইরা আমারে কিতা, যে মাথা ঠান্ডা রাখো, মাথা যদি তুমার ঠিক অয়, এর বাদে দরকার লাগলে মামলাত যাইবায়, এই? বুড়বক কেন? মাথা এরাইল অবস্থায় মামলা গিয়া লেখতো অয়, বুঝছো? যদি মাথা যদি হুকাই যায়, সিলাই যদি হুকাই পড়ি যায়, তাইলে তোর বাপে আর মামলা লেখবো নি, তোর পুলিশ বাপে? ও বাবা, ভাইসাবরে চিল্লাইয়া লইও না গো। ভাইসাবরে কিতা গো বইন, আমি সাদে চিল্লাইয়া লইলাম নি, হ্যাঁ? আমি না করছি তো তাইন চিল্লাইতা না, রোজ আমারে কিলা গালাগালি করবা। এরে, তুমি ইখান বুঝো নি? কাগজ যদি থাকে না নি, মামলা নেয়, 100 বার নেয় পুলিশে মামলা। তুমারে কুন বুড়বকে কইছে যে এরাইল অবস্থায় মামলা নিবো, আর নাইলে মামলা নিতো নায়? মেডিকেলো যখন তুমারে লইয়া গেছি, কয় ইঞ্চি ঢুকছে, কয়টা সিলাই লাগছে, সম্পূর্ণ রিপোর্ট মেডিকেল থাকে। ইখান কিন্তু তুমার মাথার ভিতরে একবারও যায় না। তুমি চুপ থাকো, মাথাটা বালা অউক, পরে যেটা করো করবায়। ই অবস্থা যদি মাথা এরাইল অবস্থা যদি আমি খাঁচা থাকতে সিলাই টানার আগে যদি আমি যাইগি থানা, গিয়া যদি পুলিশরে দেখাইলাই, তাইলে পুলিশে সুন্দর করি মামলা লেখবো। এর বাদে কুনু সাংবাদিকরে যদি পাইলাই, তাইলে তারারে কইবো, তারা পেপার পত্রিকা দিবো, বুঝছো? মন্তাজ আলীয়ে আফজলরে মারতো করিয়া মনাইর মাথা এরাইয়া সাতটা সিলাই লাগাইছে, মাইনষে দেখবো আর করবো, বুঝছো? বুঝছো? আমি ডাক্তরে দি অইতো না, আমি নিজে যাইতে কি অইবো? আজকে নিয়ত করেছি, আজকে এই মামলা। তে ভালা অইছে। খালি মাথা আছে না নি অখন? মাথা এরাইছে, না নি? এখন কিতা অইরা? ও যে চিল্লাইরা, পাগল অইবা, পাগল। ডাক্তারে তো তোমার টান কইয়া দিছে না, আমার টান কইয়া দিছে। ভাই সাব, 7 দিন, 8 দিন, উবা গো, 7 দিন, 8 দিন একদম চুপ থাকতা, মুখ কান কাইট্টা থাকতা। তুমি যে চিল্লাইলে চিল্লাইরা, পাগল তুমি অইবা, আর আমারে রাস্তাত বওয়াইবা। ভাইয়ে যদি হুনে না নি বিদেশ তো, তাইলে দেখবায় অবস্থা কিতা অয়। মুখ কান বন্ধ করিলাও। ভাই সাব, আপনার চিল্লাই না যেন। ও বইন রে, তুমি উঠো। তুমি যাও, তুমি যাও। ও দেখো। তুমি যাও গি। ও দেখো। তুমি যাও গি, আমার ভাইয়ে ইতা হুনাইও না। আমার ভাইয়ে যদি হুনতো, ও তোমার দেশ ভাই, ইতা তুমাইলো নি, তুমাইলো নি। আয় রে হায়। ও যে মাথায় জিলকার না, যদি মাথাত কুন্তা অয়, তাইলে তোমার সাতটা সিলাই, আমি 14টা সিলাই তোমারে লাগাইমু। তুমি মুখ চুপ করো, চুপ কইরা অনো বই থাকো। আমি ওষুধ, দুধ আর ফল আনিয়া দিলাম। ও কিতা, ও কিতা, ও কিতা? এগু কিচ্ছু নাই। ও কিতা দেখা? কিচ্ছু নাই, কিতা, তোমার আন্টি। আন্টি। ও। যেমনে মানুষ বুঝছো যে তোর মাথার 14টা লাগাই দিমু। আর যা লাগানি লাগতো না, মুখটা অফ কইরা বও। আগে মেম্বার ভাই সাব তো তোমার বাড়িত এমনেউ আইবা, আইয়া তোমারে জানাইবা নে। মুখ কান কাটি লাও। আমি যাইতাম নি, কোথায় যাইতাম নি না। ওই যে তোর ডিসপ্লে লাগাতে লইয়া হই যা। তোর ইটা মাথা আমার ভালা লাগে না। ভালা লাগবো কিলা? সারা রাইত তো তুমি ঘুমাইছো না, আমারে ঘুমাইতে দিছো না। ভাবি। তুমি অসুস্থ অইলে আমার কিতা অয়, জানো না তুমি? দেখো, বেকরাবর দিয়ে মারতে মারতে ওরা চেপ অব্দি করাই দেয়। ছি, ছি, ছি। একটা মুখে আছে। ও মতি ভাই, মতি ভাই, কালকের মতি। অখন ভাই ডাকা লাগে, নাইলে ও মতি ভাই। তোমার ভাই। ও ভাই রে ভাই। ও ভাই, আয় রে ভাই রে, বাঁচা রে ভাই রে। চউখে এবার দেখলাম না রে ভাই রে। ও মন্তাজ ভাই নি? হ্যাঁ। আমি রে ভাই, অখন ফসার বড়ি উড়ি পাইতাম না রে ভাই। পুরা ফসার বড়ি না বা, হুন আইয়া রে বা, মতি খুব একটা বিপদ। তোমার বিপদ কিতা আমি বুঝলাম। কইবা ফসার বড়ি দে, আর নাইলে টেকা 200 দে। দূর, ইতা কিতা নাই বে, আমার এখান বিচার করিয়া দিতে বে, বুলে আমার ও সেকুরারে মারাত লাগিয়া মনাইর মাথাত মারিছিলাম বাড়ি নানি, ইটর আদলা দি। ছয়টা সিলাই না সাতটা সিলাই লাগছে রে বা মতি, অখানটা সমাধান করি দে, কোর্ট কাচারি মামলা টামলা দেখাই জানো তো, পুলিশ দেখলে আমি দৌড়ি দৌড়ি তেলে আমাই যাই। অত যখন জানো ডর তো, মাইর করো কেনে? আরে বাবা, মাইর করছেন রে বা। আমি অখন বিচার উচারে যাই না রে বাবা ভাই। আমার হুরুতাইন্তে না করছে, ইতা তো দুশমন লাগি যায়। তুমি এক কাম করো, মেম্বার অইলে যাও গি। ইয়াল্লা, ও মতি, মেম্বার তারার পক্ষে। ইগু আমার পক্ষে মাততেও না, আল্লারে আল্লারে বুড় দিয়া বিপদো পড়ছি। অখন আমার লগে যায় না, আর আমারে যে হুমকি টামকি মারি দিয়া যায় রে বা, তুই না গেলে ভাই নানি রায় ভাই ইতাম নাই। আয়ো রে বা মতি, তুই না গেলে আন্ডারে দিব ক্ষতি। এরে তুই যদি যাস না নি, তে মনে হয় না নি বাবারে মারতো না। ও হুনো, তোমার ভাই ওরা মাতের কিন্তু। ইগুর বেরেক রেক নাই, ও অগুর কারণে 1000 টেকা পারছে, পারার কারণে আইজ ও 1000 টেকায় কই থাকি কই বিচার লইয়া গেছে রে বা মতি। তে তোমার ভাই অখন কিতা ছাড়া লাগা মাততো নি আমার লগে? আচ্ছা রে, আমার ভুল অইছে, ক্ষমা করে দাও। ও বাবা, বেটারে কিতা? আচ্ছা, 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 আমার ভুল অইছে, যাই না রে। ও, যাই রে বাবা। আরে বাবা, তুমি যাই যাও কি রে বাবা? আমি যাইতাম না রে বাবা। ভাই, এতে রে চা পানি টেকা দিবি না। ওই, ওই, ওই। কিতা করিস কেনে? না রে বাবা, না, যাইতাম না আমি। কি? তুই ভাইয়ে ভাইতে আগর জাগার বিচারর পাইছু, আর অখন গুজমু ভাইয়ে 1000 মিস করতাম না রে বাবা, আইয়ে রে বাবা, আই। বিচার কার বাড়ি? ও তো আজকে মনাইর বাড়ি, ও সন্ধ্যা বাদে রে বাবা, তুই না গেলে ভাই উদ্ধার অইতাম পারতাম না। ওরে বা, শুনা, না, না, শুনা যাচ্ছে না রে ভাই, ওরে, তুমি যদি না নি বাবার বিচারটা করিয়া দিলাইতে পারো, তে তোমার আগর 500 আর আজকের 1000 টেকা, 1500 টেকা দিয়া দিলাইবা না, আইও। ও মতি, বুঝিলা তে মনাইয়ে না নিজে মানুষ দোলা করছে, মেম্বার তো তার পক্ষে, মনাইয়ে কিন্তু খালি তার বায় টানবো, বুঝছো নি? ও মেম্বাররে তার বায় টানবো, আর মেম্বারও না রে তার পক্ষে দিব, তুই কিন্তু করে দিতাই না, বাইরে আইয়া না দিতে হইব। আমি আর রাখবো, আমি জাগাতে আমার, আমি আমার লাখান মাতমু, তুমি মাতিও না। আচ্ছা, কই দেখ পাই নাই। কি দে, রায় ভাই, এই তুই। আমি, আরে আল্লাহ। আমি যাচ্ছি আমার, আল্লাহর কসম, আল্লাহর গজব পড়ে যাব, ওগুলো মাথাত মারা। আমার মাথা আসলা। পড়ছে, আরে। আইও রে ভাই, আইও। আয় রুচি, আয় রুচি, আয় রে ভাই, রুচি। আমি আইরাম। আয় রুচি, আয় রুচি, আয় বউরে খাওয়ার কাম নাই, তাই এমনি করে লাগাই দিবে। অখন আপনারা তো বুঝছইন, আমি আপনারারে কিতা কইছি। অখন আপনারা কউক্কা, আমার ইখানো দুষ কিতা, আপনারা একটা রায় দেউক্কা। ও বা, তোমার তো ইখানোর মাতর মাধ্যমে যেন কুনু অন্যায় নাই। আপনে একলা মাতবা নি, আমরা মাতবার সুযোগ দিবা নি? না, না, সুযোগ আছে, আপনে মাতউক্কা। বড় চেয়ারো বইছে করি একলা দিলা, একলা হকলতার রায় দিলা। তুমি মাতো, তুমি মাতো। আমি মাতরাম, আমি মাতরাম। ও কাকু, বেশি মাততো না, মেম্বার সাব কইছইন, তাই চামচা, চামচা। ও বা, আপনে মাতিও না। ও মুরব্বিয়ে নিশ্চয় আমার কাছ থাকি সময় সুযোগ, তাইন মাতউক্কা। তুমি তাই খালি মাতবা নি, আপনারা মাতার সুযোগটা দেও। আমার মাততে মাতবো। ও, আমি মাতরাম, আমি মাতরাম। আমি অতখানে যা বুঝলাম, মন্তাজ ভাইয়ে মাতা আছলা তাইনর ফুয়ারে। পড়ি গেছে গিয়া মনাইর মাথাত। আইয়ো। ইগু তো একটা দুর্ঘটনা ঘটি গেছে বা। দুর্ঘটনা ঘটি গেছে। ইগু তো এর লাগি মন্তাজ ভাইরে দোষী করতে পারো না। এর বাদে পুলিশ, এর বাদে পুলিশ এর দরকার, মাতো। পুলিশ, পুলিশ মাতিও না রে ভাই। আচ্ছা, তুই মাত। মাতরাম। মাতার সুযোগ তো। বাহ, মতিচ্ছা। আমার গুষ্টি ভাইরে মারছো, বুঝছো নি কিতা? মাইরের বদলা মাইর। বিচার সুন্দর করি করউক্কা, নাইলে অসুবিধা আছে কিন্তু কইলাম। এই, তুই মাতিস না, তুই মাতিস না। বাবা, আপনারে একটা কথা কই। আপনারা যে কইরা খোঁজা, তো তাইন কিতা চউখ দি চাইয়া মারছইন না? তাইন কিতা দেখিয়া মারছইন না? ও মাই গো মাই, আমার বিচারর দরকার নাই। আমি ডাইরেক্ট মামলাত যাইমুগি। আমার বিচার পুলিশে করিয়া দিবো। বাধা মাইছেন, বাধা করে বাধা মাইছেন। মার দিলাইন না, বেটা সামলা। এরে, মনাইর মার নানি, গাঁও থাকি আইছে মনাইর বাড়ি। মনাইর বাড়ি থাকি এখন থানা, দিবনে পুলিশে। দূর যা, তুই মাতস কেনে? মুরব্বি আছইন, তারা মাতবা। ও সোনারে, লাগে তাইন বিচারি আইছে। তুই কেনে বিচারি আইলে রে? আমি আমার আব্বার বদলা আইছি। ওরে বাবা রে, তখন সোনুর ফুয়ায় বিচারি কিলিছে, ও তো কোনো খারাপ ফুয়া। এ রে, ও চাকুরা, বাবা, তুই তাকি মারমু, বাড়ি না, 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 আরো কি করে মাথায় আরেকটা মামলা তোমার ব্যাপার। এ রে, হুনো রে বা, তোমার সাথে কই। আমার বাড়িত বুঝছো নি নাটক মঞ্চ নাই। তুমি তো নাই যেতা কাই কাই নিয়ে করলায়, বুঝছো নি? হুনো, আমি বুঝছি যা বুঝার, ই বিচার ইলা শেষ অইতো না। আমি বললো নিয়ত করতাম। ও মাই, বাবা রে, বাবা, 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 ও দেখো, বেটার কামটা দেখো। বেটার কামটা দেখো। আমি আমার বউরে অখন ডাক দিলাম, আমি ডাইরেক্ট মামলা। আমি মামলা দিই। আমি চাইলে আমি মামলা দিতাম। অখন তুমি মামলাত যাইও না। এবো আমরা আছি, দেখিয়া দিমু। ওবা, কিতা করতায় মতি ভাই ই ব্যাপারে? আমি বাবা ধরিলিমু। ইস, বাবা, মারতে পারো না। তুমি মারতে, তুমি মারতে। সব বিচার তুমি তাইন শেষ করলে, তোমার তো বাড়ি তারা আছে। তুমি তাইন শেষ করলে, আমরা আবার কিতা? হ্যাঁ। আমরা শেষ করলাম কইবা। তা উল্টাপাল্টা কিতা মাতরায় তুমি? আমরা শেষ করলাম না। হ্যাঁ? ইখান মেম্বার আছো, তুমি আছো, ইখান তো সমাধান তুমি তাইন দিতায়। এ তো আপনারা মাতবা দিতা তুমি। ওটা দিতে মাতরা আমি তো সুযোগ তোমারে দিলাম বা, তুমি মাতিয়া শেষ দিতায়। বোকা, আপনারা বইয়া মাতো, সুন্দর করে মাতুক্কা। ওবা, আস্তা রাইত দিল বইয়া তো মাতিয়া লাভ নাই। অখন ওই যে মনাইরে মারছো, ওগুর ক্ষতিপূরণ আপনে লইয়া যাউক্কা। আচ্ছা, ঠিক আছে। মনাইর মাথার সিলাই কয়টা লাগছে? সাতটা সিলাই। সাতটা লাগছে। মন্তাজ ভাই, তুমি 2000 টেকা দেও তারে। হুনলায় নি বা সুদা বিচার, হি? ওবা, আমার মাথা অতখান অইছে, আর তুমি কইরায় উঠিয়া বেটা আমারে টেকা 2000 দিতা। ইতা কিতা ফকিরে ভিক্ষা দিরায় নি? ইতা অইতো না, আমি কিন্তু মামলাত যাইমু। ওই দেখো বা, ওই দেখো, আবার মামলার কথা মাতের, আমার কিন্তু গুটা হতা হতা করে। নিয়তা কিতা মাত মাতের বা, মামলা, মামলা কইলা আমার সমাধান করবো। তুমি বন্ধ করো, বন্ধ করো। ওবা, তুমি মামলার ডর দেখাও কেনে রে বা? তে তুমি তার কুরবি বেগে 2000 টেকা রাখো। তে কত দিতা? ওবা, ইতা 2000 উজারে অইতো নায়। এ মনাই, তোরে কত দেওয়া অইতো ক? তোর কত খরচ অইছে? ও মতি, আইজ 2200 রুপি উঠি না, আর একটা টেকা আমার গেছে নাই, আল্লার কসম, তোরে উঠা কইলাম 500-600 সমাধান করমু নে, তুই একটা না 2000-এ উঠি গেলি, আর আছে নি আমার গেছে 2200 না টেকা আছে। তে তুমি শেষ করলে আমি যাই। না, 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 তুই শেষ কর, তুই শেষ কর, তুই শেষ কর, ও কও, তে কত দিত, ও কও। এ মনাই, কত দিলে অইবো? ও মনাই, ও তে তোর খরচ কত অইছে? তুই শেষ করিলাই। বাবা, খরচ যেন কইরা, খরচর কমতি নাই। পয়লা অ্যাম্বুলেন্স ভাড়া, ঔষধপত্র, পরে 3000 টেকা করি প্রতিদিন রুজি আছে, এই রুজিটা মারি গেল, সবটা মিলে ইটা প্রচুর টেকা, বুঝছো? ও বেইমান রে, মনে হয় তো আস্তা দিন বারোটা চক্কর দিয়ে বেটা, 3000 টেকা রুজির কাম করে। এই বিয়া তো এই, এই, তোর বয়সে বহুত বড় অইবো, তোর মার বিয়া দেছো, ইয়ো দেখছো নি বা তোমার বুয়া কিলান মনাই মনাই অইয়া মাতে নি। কত বড় বিয়াদবি করে। এই, বেটা আটার মাঝে বুঝি, তুই জানোস নি কেন? মিছা মাতি না, মিছা মাতি না। আচ্ছা, আমি হুনো রে বা, শুনো অখন। তুমি তার কত দিতে পারবা অখান কও। তুমি মাতিস না রে বা, কত দিতে পারবা অখান তা কও। গোষ্ঠী মানুষ। বুঝছো নি, কত দিবা অখান তা আমারে কইলা। তো কও রে বা, কত দিবা? ও মতি, আমি বড় একটা ফেস খাই দিছি। আচ্ছা, 2200 থাকি 50 কমি গেলে কত রয়? অখন তো এগুলো তো 2150 রয়। এ, তারে 2150 দিলা না কেনে, আর 50 আমার একজনে পাইতো রে বা। কি 50 টেকা তুমি কম দিয়া কিতা করতায় রে? লোকাই বইয়ে 50টা টেকা পাইতো রে বা। অখন যদি এগুন না দেই, আমি কাপড়ে চুপড়ে বেইজ্জত করি দিব। 50 টেকা কম দেও, 2150। আল্লাহ, এই কোন শেষরা আমি পড়ছি রে বা, আমি আল্লাহ জানে। রে বা, ভাই, ভাই, না, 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 মামলা দিলাই রে বা। মেম্বার, তারা ইতা বাদ কথা হুনিয়া, বুঝছো নি? আবার অলান রাগ উঠের গিয়া। ও তো সিলাই মারি দিমু কিল, বুঝছো নি? আর একবারে বাসায় নিবো বেটারে। ও বা, তুমি তাইন ইতা ইয়ার্কির মাত মাতছো না, বুঝছো? ইয়ার্কির মাত মাতছো না। কত উঠিয়া কইরা, 2150, আর কত উঠিয়া কইরা লগাই বইয়ে পাইতো। ইতা ইতা মাতছো না। আমার খরচ অইছে 30,000 টেকা। 30,000 টেকা খরচ অইছে, বুঝছো? আমারে 30,000 টেকা দিবা, এর বাদে আমি বিচার মানবো, নাইলে ডাইরেক্ট মামলা। হ্যাঁ? ও ইটের আদলা দি বাড়ি মারি 30,000 দিলাইতাম নি। দূর যাতে তোরে মার্ডার করলাম না কেনে? যা আমি 30,000 দিতাম পারতাম না, অত টেকা আছে নি আমার? বাড়ি বেচলেও মিলতো না 30,000 টেকা। আহা, তুমি মাতো না। ও বা, মনাই মিয়া, ইলা উল্টা পাল্টা মাত কইবো নি বা, কও চাইন। কিতা উল্টা পাল্টা বা? আমি, আমার তো হিসাবো গেলে 40,000 দিবার লাগছে, বুঝছো? আমার বউয়ে জানে হিসাব। ও 30,000 টেকা তুমি দেন, জেনে মামলা দিই। মামলা দিতে কি? হ্যাঁ? 30,000 পারতাম না, তুই মামলা দিবি। আর মামলা দিবি যে আমি মামলা করলে আব্দুল হোসেন, মতু, হ্যাঁ? 30,000 টেকা দিতাম, হ্যাঁ? আর পয়সা করে দিবি, হ্যাঁ? মেম্বার, দেখরা নি তারা বিচারও ভালো লাগে লগি। তুমি যে শিখতে শিখতে বেশি সিভিল অইছো, ভালো অইছে পানি, বাদে অই গেছে রং। টাটা বালা একদিন মুই নিজে।